China to Maldives, Zhang Lizhong, in the tremendous effort exerted in assisting the evacuation. The President extended gratitude towards the government of China for the assistance and support to Maldivians living in China following the outbreak of novel coronavirus. The Maldivians were flown to India on a special Air India flight that was arranged by the Indian government to evacuate their nationals from Wuhan. The Maldivians will be kept in isolation for 14 days at a quarantine facility in the Now we'll take a short break to bring you the press conference on the awareness of coronavirus from the President's office. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން މިއަދު މިގަޑީގަ ނޫސް ކޮންފަރެންސް މި ބާއްވަނީ، މިއަދު 11:30ގަ ބޭއްވުނު ބައްދަލުވުމަކަށް ފަހު ރައީސުލްޖުމްހޫރިއްޔާ ނިންމާފަ ނިންމުމެއް ޕަބްލިކް ކުރުމަށްޓަކާ. މީ ޓްރެވަލް އެޑްވައިޒަރީއެއް. އެހެންވީމަ މި ޓްރެވަލް އެޑްވައިޒަރީ އަޅުގަނޑު އިނގިރޭސި ބަހުން ފުރަތަމަ ދަންނަވާލާނަން. Government of Maldives decides to adopt additional border control measures as a safeguard against novel coronavirus. Having carefully considered the current status of the rapid escalation and the spread of novel coronavirus in China and internationally, the Government of Maldives has decided to implement additional border control measures. Under the new measures being implemented, the Government of Maldives will restrict the entry to Maldives of any person who has left or transited through mainland China, effective from 3rd February 2020. However, exceptions will be made in the case of Maldivian citizens. The Government of Maldives would like to stress that these additional border control measures are being taken as a matter of precaution to public health and safety and are temporary in nature. އަޅުގަނޑު މިހިސާބުން ސުވާލުތަކަށް ފުރުސަތު ހުޅުވާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިގޮތަށް މި ނިންމެވީ ކޮންކޮން ކަންތައްތަކަކަށް ބައްލަވާތޯ؟ މިހާރު ކޮބައިތޯ މި އާ ޑިވެލޮޕްމަންޓަކީ؟ މިހާރު އަނެއް އެނގިވަޑައިގަންނަވާނެ އެކި ގައުމުތަކުގަ މި ހާލަތާ ގުޅިގެން އެ ބަދަލުތަކެއް އެބަ އާދޭ. މިއަދު އެންމެ ބޮޑު ތަފާތެއް ގޮތުން ފާހަގަކުރެވެނީ ޗައިނާއިން ބޭރުން ފުރަތަމަ ފަހަރަށް މި ބައްޔާ ގުޅިގެން މީހަކު ނިޔާވި. އެއާ ގުޅިގެން ގައުމުތަކުން އަޅަންޖެހޭ ފިޔަވަޅުތަކުގެ މިންގަނޑުތަކާ ދޭތެރޭގަ ގައުމަކުން ވިސްނާ އިތުރަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް މިއަޅަނީ. އެބަ ރާއްޖޭގަ މި ފުރަތަމަ ޗައިނާ ސީދާ ދަތުރުކުރާ ފްލައިޓްތައް ހުއްޓާލުމަށްފަހުގަ ދެން އަޅުގަނޑުމެން އިތުރަށް ބަލަންޖެހޭ ބެލުމުގެ ތެރެއިން ސްކްރީނިން ވެސް ހަރުދަނާ ކުރުމާ ދެން ހުރި މަސައްކަތްތައް ކުރުމަށް އެބަ ގެންދޭ. މިހިސާބަށް އައިއިރުގަ ރާއްޖެ ދެން ރައްކާތެރިވުމުގެ ގޮތުން ރާއްޖޭގެ ހާލަތާ ބަލާފަ ދެން ރައްކާތެރިކުރުމަށް އެޅެން އެންމެ ފުރަތަމަ ހަރުދަނާ ފިޔަވަޅަކީ އެއީކަމަށް ވާތީ ސަރުކާރުން އެ ނިންމުން ނިންމީ. ދެން ނިންމުމުގެ އެނައުންސްމަންޓުގެ ސީރީގެ ތަފްސީލު އެދު. އެހެން ބޭފުޅެއްގެ ސުވާލެއް ނެތިއްޔާ، މި ކޮރޯނާ ވައިރަސް ފެތުރެން ފެށުމާ ގުޅިގެން މި ޑަބްލިއުއެޗްއޯއިން މެޑިކަލް އިމަޖެންސީ އިއުލާން ކުރިއިރުގަ ވެސް މި ޑަބްލިއުއެޗްއޯގެ ޑައިރެކްޓަރ ޖެނެރަލް ވެސް ވިދާޅުވި މި ޑަބްލިއުއެޗްއޯއިން އެންކަރޭޖް ނުކުރަމޭ ޓްރެވެލް އެންޑް ޓްރޭޑް ރެސްޓްރިކްޝަންސް އަޅާކަށް. މި ދެން އެކަމާ ވަރަށް ބޮޑަށް ދެކޮޅު ގޮތަކަށް ވާހަކަ ދެއްކި. އެހެންވީމަ މި ރާއްޖެ މި ނިންމުން ނިންމިއިރުގަ ޑަބްލިއުއެޗްއޯއާ ކިހާވަރަކަށްތޯ މަޝްވަރާ؟ އާދެ، މީ ހަމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ، ދުނިޔޭގަ މި ބަލި ދުވަހުން ދުވަހަށް ފެތުރެމުންދާ ގޮތާ މީގެ އައުޓްބްރޭކަށް ވިސްނާފަ ނަގާފަވާ ޑިސިޝަނެއް. އެނގިވަޑައިގަންނަވާނެ، ހެލްތް ކަންކަމުގަ އަޅުމެން މި ދަނީ ޑަބްލިއުއެޗްއޯގެ މިންގަނޑުތައް ފުލީ ފޮލޯ ކުރަމުން. އެހެންނަމަވެސް ދުނިޔޭގަ މި ބަލި ފެތުރެމުންދާ ނިސްބަތަށް ބަލާ، ދުނިޔޭގެ އެކި ގައުމުތަކުން އެ ގައުމަކަށް މި ބަލިން ސަލާމަތާ ރައްކާތެރިވުމަށްޓަކާ އެ ގައުމުގެ އިސްތިގްލާލުގެ ތެރޭގަ ނަގަންޖެހޭ ޑިސިޝަންސް އެ ނަގަނީ ނަގަމުން. މި ޑިސިޝަން ނަގާފަ މިވަނީ އެ އުސޫލުގެ މަތިން. އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން މިވަނީ މި ބަލިން ރައްކާތެރިވުމަށްޓަކާ އެޅެންޖެހޭ އެންމެ މަތީ މެޝަރސްތައް ނަގާފަ. މިކަމުގަ އަޅުމެން ބަލާފަވާނީ ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން އެންމެ އިސްކަމެއް ގޮތުގަ، އަދި ރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް ވެސް އެންމެ ރައްކާތެރި ގޮތަކީ މީކަމަށް މިގޮތަށް ގަބޫލުކުރެވޭތީ، އެވަގުތަކަށް އެންމެ އެދެވިގެންވާ ނިންމުންތައް ސަރުކާރުން ނިންމަމުން މިދަނީ. އަނެއް އަދި އޭގެ އިތުރަށް ފާހަގަކޮށްލާ ހިތްވޭ އަސްލު ރައީސްގެ މި ނިންމެވުމަކީ އެ ހާލަތާ ވެސް ގުޅޭ ނިންމުމެއް ގޮތުގަ ފާހަގަކޮށްލަން. ޑަބްލިއުއެޗްއޯގެ އެނައުންސްމަންޓުގެ، ޑަބްލިއުއެޗްއޯގެ އެމަޖެންސީ އިއުލާނު ކުރާއިރުގަ އެމަޖެންސީ މި އިއުލާނު ކުރުމަށް މައިގަނޑު އަސާސަކަށް މިވަނީ އެ ގައުމެއްގެ މި ސިއްހީ ހާލަތު ރަނގަޅުކުރުމަށް އެ ގައުމަކަށް ލިބިފައި ހުރި ފުރުސަތުތަކާ ހާލަތަށް ރިއާޔަތްކޮށް، އެ ގައުމަކުން ކަންކަން ކުރުމުގަ ކަންކަން ނިންމުމުގެ ފުރުސަތަށް ބާރުއެޅުމަށްޓަކާ، އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ކުރިއަރާފައިވާ ގައުމުތަކުން ވަސީލަތުގެ ގޮތުންނާ އަދި އިނުގެ ތަނަވަސް ގައުމުތަކުން ކުރިއަރަމުން އަންނަ ގައުމުތަކަށް އެހީތެރިވުމަށް ފުރުސަތު ހުޅުވައި ދިނުމަށް އިތުރު ދޮރުތަކެއް ހުޅުވައި މިދިނީ. އެހެންވީމަ ރައީސްގެ މި ނިންމެވުމަކީ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ، ރައްޔިތުންގެ ސިއްހަތު އަދި ރައްޔިތުންގެ ސަލާމަތް އެންމެ އިސްކުރުމުގެ ގޮތުން ނިންމެވި ނިންމެވުމެއް. ނީމާ، ދަ ޕްރެސްއިން. މިހާރު ޗައިނާއިން ދެތޯ ކޮރޯނާ ވައިރަސް ފެތުރިގެން އައީ. ދެން މި ކޮންމެސް ވަރަކަށް މި އެބަ މައުލޫމާތުތައް ލިބިފަ އިންޓަރނޭޝަނަލް ހަބަރުތަކުންނާ އެއްކޮށް ޗައިނާގެ މި H5N1ގެ އައުޓްބްރޭކެއް އުޅޭ ކަމަށް ދޫނި ރޯގާގެ. އެކަމާ ބެހޭ ގޮތުން އެކަމަށް ކިހާވަރަކަށްތޯއޭ ތިބޭފުޅުން ތައްޔާރުވެފަ ވަނީ؟ މިހާރު ޗައިނާއިން ސިއްހީ ގޮތުން ނެރޭ އެނައުންސްމަންޓްތައް އަޅުގަނޑުމެން ފޮލޯކޮށް ބަލަމުން މިދަނީ. ދެން ކުރިންވެސް ދެންނެވިހެން ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއާ ދުނިޔޭގެ ކަމާބެހޭ ފަރާތްތަކުން ޚާއްޞަކޮށް ރޯގާއެއް ފެތުރޭ ހާލަތުގަ، އެ ރޯގާއެއް ފެތުރޭ ހާލަތުގެ ތައްޔާރުވުމުގެ އަމަލުތައް ފަށައިގަންނަނީ އެ ހިސާބުން. އެހެންވީމަ އަދި އެ ހިސާބަށް މި އެކަމާ ގުޅޭގޮތުން ފިޔަވަޅު އަޅަންޖެހޭ ހިސާބަކަށް ގޮސްފި ކަމަށްވާނަމަ، އަޅުގަނޑުމެން ހަމަ ދުނިޔޭގެ ކަމާބެހޭ ފަރާތްތަކުގެ އިރުޝާދާ އެކީގަ އެކަން ކުރާނަން. އަޅުގަނޑު ދެތިން ސުވާލެއް އެބައޮތް. މީގެ ކުރީގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ފޮރިން މިނިސްޓަރ ފާހަގަކުރެއްވި ދެ ފަރާތެކޭ ޗައިނާއިން ރާއްޖެ، ޗައިނާގަ ތިބި ރާއްޖޭގެ ފަރާތްތަކުގެ ތެރެއިން އަންނަން އެދުނީ. އޭގެ ތެރެއިން އެއް ފަރާތް ފަހުން އަންނަން ބޭނުން ނުވާ ކަމަށް ވިދާޅުވި ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަހުރި ބައެއް، އެ ކޮޅުގަ ތިބި ބައެއް ފަރާތްތަކުން އެމްބަސީގެ ފަރާތުން އެންމެ އެކަށީގެންވާ އެއްބާރުލުން ނުލިބޭ ކަމަށް. ދެން އަޅުގަނޑަށް އެނގޭ މިނިސްޓަރ މިވަގުތު ނެތްކަން. އެހެންނަމަވެސް އެނގިވަޑައިގެންފައިވާ މިންވަރަކުން އެމްބަސީގެ ފަރާތުން ހަގީގަތުގަ ނުލިބޭ ކަމަށް، އެ އެއްބާރުލުން ނުލިބޭ ކަމަށް ބުނާ ކަމަށް ވާނަމަ ވަރަށް ސީރިއަސް ވާހަކައެއް އެއީ. އެކަމާ ގުޅޭގޮތުން ތިބޭފުޅުން އެއްވެސް ވާހަކައެއް ދެންނެވެން ކަމަށް ވާނަމަ އެކަން ސާފުކޮށްދެއްވުން އެދެން. ދެން މިހާރު އައިސޮލޭޝަންގެ ހަތަރު ތަނެއް ދެއްތޯ މި ވަގުތު ތައްޔާރުވަމުން ދަނީ. ޖުމްލަ އިތުރު ތަނަކަށް ތައްޔާރުވަމުން ދޭތޯ؟ ދެން ކޮބާތޯ އެ ހަތަރު ތަން ކަނޑައަޅާފަވަނީ ކޮން ގޮތްތަކަކަށް ވިސްނާފަތޯ؟ އެ ސާފުކޮށްލަން ބޭނުންވޭ. ފުރަތަމަ ސުވާލުގަ ދަންނަވާނީ ނަމައެއް ގޮތަށް ތި ސުވާލު ކުރެއްވީ ވެސް، ރާއްޖޭގެ ޚާރިޖީ ވުޒާރާއިން އަދި ރާއްޖޭގެ އެމްބަސީތަކުން ދޭ ފުރިހަމަ އެއްބާރުލުން ދަނީ ދެމުން. އަދި ކޮންމެ ދުވަހަކު އެކަން އަޅުމެން މިދަނީ ތަފްސީލު ކޮށްދެމުން. އަޅުގަނޑު ހަމަ ތި ސުވާލުގެ ޖަވާބުގެ އެޑިޝަނެއް ގޮތުގަ ފާހަގަކޮށްލަން. ދިވެހިރާއްޖޭގަ މި ކޮރޯނާ ވައިރަސް އައިއިރު، އެމްބަސީ މިކޮޅު މިނިސްޓްރީގަ މަސައްކަތް ކުރަން ހުރި ޒުވާނެއް އަމިއްލައަށް ވޮލަންޓިއަރ ކުރައްވައިގެން މިހާރު ވީ ޗައިނާއަށް ގޮސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ތަފާތު އެކި ލޭޔަރުގަ ތިބި މުވައްޒަފުން ވެސް ފަސްޖެހުމެއް ނެތި ރައްޔިތުންނަށް އެހީތެރިވެދިނުމުގަ ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ތީ ކުށް މައުލޫމާތެއް. އޭގެ އިތުރުން އަޅުމެން މިއަދުވެސް ފާހަގަކުރެއްވި ގޮތަށް، ކަރަންޓީނު ކުރާނެ ތަންތަނާ އަދި އިތުރު ވަސީލަތްތައް އަޅުމެން މިދަނީ ގާއިމްކުރަމުން. މިއަދު އަޅުގަނޑުމެން ހެނދުނު މެންޝަން ކޮށްފަވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިހާރު ހަ ރަށް އެއީ ކަރަންޓީން ފެސިލިޓީ ގޮތުގަ ބޭނުން ކުރަން ޖެހިއްޖެނަމަ ކުރަން ކަނޑައަޅުއްވާފަ. އޭގެ އިތުރުން ފަރުކޮޅު ފުށީގެ އިތުރު ތަންތަން ހެދެމުން އެދަނީ. އަދި އޭގެ އިތުރުން ހުޅުމާލޭގެ ފޭސް ދޭއްގަ ވެސް އެ މަސައްކަތް އެބަ ކުރަމުން ގެންދޭ. އަދި އޭގެ އިތުރުން އެހެން އައިސޮލޭޝަން ރަށެއްގެ މަސައްކަތް ވެސް ކުރިއަށް އެބަ ގެންދޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ހާލަތަށް ދިވެހި ސަރުކާރު މިއޮތީ ފުރިހަމަ ތައްޔާރަށް. އަދި މިއަށްވުރެ ގޯސް ހާލަތަކަށް ކޮރޯނާ ވައިރަސް ދުނިޔޭގަ ފެތުރެމުން ގޮއްސިއްޔާ، އެ ހާލަތެއްގަ ވެސް ރާއްޖޭގެ ކަންކަން މެއިންޓެއިން ކުރާނެ އެސްއޯޕީސްތަކާ އެއްކޮށް އަޅުމެން މިއޮތީ ތައްޔާރަށް. އަޅުގަނޑު ހެނދުނު ތަކުރާރުކޮށް ދެންނެވިހެން، ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ރާއްޖޭގަ މި ބަލި ފެތުރިގެން ދިޔުމަށް ނުދިޔުމަށްޓަކާ އަޅުގަނޑުމެން އައިސޮލޭޝަނަށް ގެންދާނެ ތަނެއް ނެތިފަ އޮންނަ ހާލަތެއް ނުދާނެ. ރާއްޖޭގެ ރިސޯޓްތައް ހުސްކޮށްފަ މީހުން ކަރަންޓީނު ކުރަން ޖެހުނަސް އެކަން ސަރުކާރުން ކުރާނެ. އަޅުން ދާނިޝް އިނގޭތޯ ރާއްޖެ ޓީވީން. އަޅުންގެ ސުވާލަކީ މިހާރު ސަރުކާރުން އަޅަމުންދާ ފިޔަވަޅުތަކާ ބެހޭ މައުލޫމާތު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. އެކި އެކި ނޫސްވެރިންގެ ބައްދަލުވުންތަކުގަ ހެލްތް މިނިސްޓަރު ވެސް އެކަންތައް ފާހަގަކުރައްވާ ރައްޔިތުންނަށް ބަރާބަރަށް އެ މައުލޫމާތުތައް އެބަ ފޯރުކޮށްދޭ ސަރުކާރުން އެ މި ކުރާ ހުރިހާ ކަންތައްތަކުގެ. ދެން އެއާއެކީގަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ ޓޫރިޒަމް މިނިސްޓަރ ވެސް ހަމަ މި ބައްދަލުވުންތަކުގަ ބައިވެރިވާތަން. ދެން މި ޕްރެސް ކަންތަކުގަ ޓޫރިޒަމް މިނިސްޓަރ އެހާ އިސްކޮށް ހަރަކާތްތެރިވަނީ ކީއްވެގެންތޯ އެއީ އަޅުގަނޑު ސުވާލަކީ. ރައީސުލްޖުމްހޫރިއްޔާ ގޮތަށް ކަނޑައަޅުއްވާފަ ޓޫރިޒަމް މިނިސްޓަރ އެގޮތަށް ދަންނަވާފަ އޮތީމަ، ރައީސުލްޖުމްހޫރިއްޔާ މި ކޮރޯނާ ކްރައިސިސްގަ މިހާރު އިންޓަރނޭޝަނަލް އަދި ލޯކަލީ މީޑިއާގެ އެންމެ އިސް މީހެއް ގޮތުގަ ޓޫރިޒަމް މިނިސްޓަރ ކަނޑައަޅުއްވާތީ. އެހެންވެގެން. ރިފާތު ވީޓީވީ އިނގޭތޯ. މިނިސްޓަރ ރޭގަ މި ދެއްވި ޕްރެސްގަ ވިދާޅުވީ، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި ބައްޔާ ގުޅޭ ގޮތުން މި މައުލޫމާތު ސެޝަންތަކެއް ތިން ދުވަހުގެ މުއްދަތަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދާނެ ވާހަކަ ދެއްތޯ. ހެލްތް މިނިސްޓަރ ވާހަކަ އަޅުގަނޑު ފާހަގަކުރީ. ކޮބައިތޯ އޭގަ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ މިހާރު މިދެންނެވި މި ތިން ދުވަހަށް ބަހާލަން އަޅުގަނޑު މި މަސައްކަތް މިހާރު ސަބަ ކުރިޔަށް ގެންދަން ރަށްރަށުގަ. ދެން އޭގެ މި އަޅުގަނޑު ތިބޭފުޅުން އެއްޗެއް ހިއްސާ ކުރާނަން އަޅުގަނޑުމެންގެ މީޑިއާ ޓީމް. އަޅާ ސަންގު ޓީވީ މާތިން އަދި މި ފުރަތަމަ ސުވާލަކަށް މި އަލަށް މި ސުވާލަކީ ދެން މައިގަނޑު ގޮތެއްގަ މި ވާހަކަ މި ދައްކަނީ މި މައުލޫމާތުތައް މި ފޯރުކޮށްދިނުމާ ގުޅޭ ގޮތުން. މިސާލަކަށް އެއާޕޯޓްގެ މުވައްޒަފުންނަށް ވިޔަސް ނުވަތަ ހަމަ އިތުރު އެހެނިހެން ގޮތްގޮތުން އާއްމުންނަށް މައުލޫމާތުތައް ފޯރުކޮށްދިނުމާ ގުޅޭ ގޮތުން. މި ރާއްޖޭގެ މައި ދޮރާށިއަކީ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ކަމަށްވާއިރު، އެއާޕޯޓްގެ މި އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މަސައްކަތް ކުރާ ގްރައުންޑް ސްޓާފުންނަށް ކަމަށް ގައިމުވެސް ވަރަށް ގިނަ ފަތުރުވެރިން ހަމަ ކޮންމެ ދުވަހަކުވެސް މި ބައްދަލުވެ ވާހަކަ ދެކެވޭނެ މީހުން. ދެން މިގޮތަށް ހަމަ ކަންތައްތައް ވާއިރު، އާއްމު ގޮތެއްގަ މިސާލަކަށް ޝައްކު ކުރެވޭ މީހުންގެ ތެރޭ ވެއްޖެސް އިންޓަރެކްޓް ވެފަ ހުރި ކަމުގަ ވާނަމަ ހޯދުމަކީ ވެސް ނުވަތަ ހޯދާގަތުމަކީ ހަމަ ފަހަރެއްގަ ހަމަ ދަތި ކަމަކަށް ވެދާނެ. އެކަމަށް ވާނަމަ ތިބޭފުޅުން މި މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ބަދަލުގަ އެ އެއާޕޯޓް ސްޓާފުން މިސާލަކަށް މި ރަނގަޅަށް މި މެޑިކަލް ޗެކް ކުރުމާ މިފަދަ ކަންތައްތައް ކުރިއަށް ގެންދާނަންތޯ އެ ފުރަތަމަ ސުވާލު. ދެން ދެވަނަ ސުވާލެއްގެ ގޮތުން މިއަދު މި ޗައިނާގެ މި ވުހާންގަ ތިބި ހަތް ދިވެހިން އަނބުރާ ގެނެސްފަ މިވަނީ މި، ގެނެސް މި އިންޑިއާގަ މި ކަރަންޓީން ކުރެވިފަ މިވަނީ. ވާއިރު އެމީހުންގެ ހާލަތަކީ ކޮބާތޯ، ކޮން ތާކުތޯ ތިބޭނީ، ކޮން ބަޔަކާއެކީގަތޯ، އެމީހުންގެ އިންތިޒާމްތައް ކިހިނެއްތޯ ހަމަޖެހިފަ ހުންނާނެ، އަދި ދިވެހި ސަރުކާރުން އެމީހުންގެ ކަންތައްތައް ބެލެހެއްޓުމާ މިފަދަ ހުރިހާ ކަމެއް ކިހިނެއްތޯ ކުރިއަށް ގެންދެވިގެން ދާނީ. އަދި މި ފުރަތަމަ ސުވާލުގަ މި އެއާޕޯޓް ސްޓާފުންނަށް އަދި މިކަމާ ގުޅޭ ހުރިހާ، މިކަމުގަ އިންޓަރެކްޝަނަކަށް ދާން ޖެހިދާނެ ހުރިހާ ދިމާލަކަށް އެވެއާނަސް ޕްރޮގްރާމްތައް ދަނީ މިހާރުވެސް ހިނގަމުން. އަދި ބައެއް ޕްރޮގްރާމްތައް ހިނގާ ނިމިފަ ވަނީ. ދެން އަޅުގަނޑު އެންމެ ބޮޑަށް ކަންބޮޑުވުން މި އަންނަނީ މި މާސްކް އެޅުމުގެ ކަންތަކުގެ. އެކަމުގެ ޑޮކްޓަރުން ވަނީ މައުލޫމާތު ސާފުކޮށްދެއްވާފަ. ޑަބްލިއުއެޗްއޯގެ މިންގަނޑުތަކާ އެއްގޮތަށް އެޗްޕީއޭއިން އެކަންކަން ހަމަ އެ ހިސާބަށް ދިޔުމުން އެކަން އަޅުގަނޑުމެން ލާޒިމް ކުރާނަން. އޭގެ ކުރިޔަކުންނެއް އަޅުގަނޑުމެންނެއް ނެތް ހާލަތެއްގެ އިތުރު އެކްސްޓްރާ ޕެނިކް މެޝާސްއެއް ނެގުމުގެ ޓެކްނިކަލް ލަފާ ނުލިބެނީ ސަރުކާރުން އެ އަންނަ މެޝާސްއަކާ އެ ނިންމުމެއް ނިމުމަށް އެކަމާ ގުޅޭ ނިންމުމެއް އަޅުގަނޑުމެން ނިންމާނެ. ދެން ވޫހާންގަ ތިއްބެވި ހަތް ދިވެހިން މިހާރު އެވަނީ އިންޑިއާއަށް ގެންދެވިފަ. އިންޑިއާ ސަރުކާރުގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެއްކޮށް. އެހެންވީމަ، އެބޭފުޅުންގެ ކަންތައްތައް އަޅުގަނޑުމެން ކޮންމެ ދުވަހެއްގެ ޕްރެސް ކޮންފަރެންސްގަ އަޕްޑޭޓް ކުރާނަން. އެބޭފުޅުންގެ ކަންތައްތައް ރާއްޖޭގެ ފޮރިން މިނިސްޓްރީއާ އިންޑިއާ ސަރުކާރާ ގުޅިގެން ވަރަށް ގާތުން ބަލަމުން ދާނީ. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މާދަމާ އޮންނަ ނޫސް ކޮންފަރެންސްގަ އިތުރު ޑިވެލޮޕްމަންޓްސް ގެންނާނަން. މިހާރު އެބޭފުޅުން ވީ އިންޑިއާގަ. ދެން އޭގެ އިތުރުން މިހާރު މި ސަރުކާރުން ނެގި ނިންމުމާ ގުޅިގެން އަޅުގަނޑު ހަމަ ތަފްސީލް ކޮށްލަދޭން. 3 ފެބްރުއަރީ 2020 އެއީ މިރޭ 12ގެ ފަހުން ޗައިނާގެ މެއިންލޭންޑަށް ޒިޔާރަތް ކުރާ ނުވަތަ އެތަނުން ފުރައިގެން ރާއްޖެއަށް ނާދެވޭ ގޮތަށް މި ނިންމީ. އޭގެ މާނައަކީ ޓްރާންސިޓް ފްލައިޓެއްގަ ވެސް ދެން އެއްވެސް މީހަކު ޗައިނާގެ މެއިންލޭންޑަކުން ނާންނާނެ އެއްވެސް ނެޝަނަލިޓީއެއްގަ. ދެން އެހެންނަމަވެސް ރާއްޖޭގެ ބައެއް ދިވެހިން އެތާގަ އެބަ ތިބި. އޭގެ ދިވެއްސަކުވެސް ދެން ރާއްޖެ އަނބުރާ އަންނަން ވެއްޖެނަމަ ސްޓްރެއިޓްކޮށް ދާނީ ކަރަންޓީން ފެސިލިޓީއަށް. އެކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މުޒައިން ސަން އޮންލައިނުން. ތިއެޅުއްވި ފިޔަވަޅާ އެކީގަ ދެން ޓޫރިސްޓް އެރައިވަލް ކޮބާތޯ އަންނާނެ ބަދަލަކީ؟ އަދި މީގެ ކުރިން ވަނީ ސީދާ ފްލައިޓްތައް ހުއްޓާލާފަ. މީގެ ކުރިން ހުއްޓާލުމުގެ ކުރިން ރާއްޖެއަށް މި ކިތައް ފްލައިޓްތައް މި އާދޭތޯ؟ އަދި އެއާއެކީގަ އެ ނިންމުމާއެކީގަ ވެސް ކޮބާތޯ ޓޫރިސްޓް އެރައިވަލް އަށް ޗޭންޖަސްތައް؟ އަޅުގަނޑު ހެދުނު ތަފާސް ހިސާބުތައް ހިއްސާ ކޮށްލިން. ދެން މީގެ ކުރީ ފަހަރު ފަހަރުގެ ސާސް ރޯގާ ވިޔަސް މިކަހަލަ ކޮންމެ ކްރައިސިސްއެއްގަ އެ އަންނަ ލޮޅުންތައް އަންނާނެ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ވަކި ގޮތަކަށޭ ފޯކާސްޓްކޮށް މިވަގުތު ދަންނަވައެއް ނުލެވޭނެ. އަޅުގަނޑުމެން މިދަނީ ގާތުން ބަލަމުން. ދެން މީގަ ހަމަ ފާހަގަކޮށްލަން ރާއްޖޭގެ ބޯޑަރު ވަރުގަދަ ކުރެވި، ރާއްޖެއަކީ ރައްކާތެރިކަން ތަނެއްކަން ކަށަވަރު ކުރެވެންޏާ، ހަމަ އެކި އެކި މާކެޓްސްތަކުން ޓްރެވަލް، އައުޓްބައުންޑް ޓްރެވަލް ވިސްނާއިރު، ހަމަ ޕޮސިބިލިޓީ އޮންނާނެ ރާއްޖެއަކީ ޑެސްޓިނޭޝަނެއް ގޮތުގަ، ރައްކާތެރި ތަނެއް ގޮތުގަ ދެނެގަތުމުގަ ވެސް. އެހެނަސް އަޅުގަނޑުމެންގެ މި މެޝަރސްގެ އެންމެ އިސް ހަމަ ނިންމުމުގަ ރައީސް ވިސްނަވާފަ އޮތީ ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން. މިވަގުތު ސޭފްޓީއަށްވުރެ މުހިއްމު އެއްވެސް ކަމެއް އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ކުރިމައްޗަކު ނެތް. އެހެންވެ މީ ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށާ، ރާއްޖެ އޭޒް އަ ހޯލް، ރާއްޖެ ޒިޔާރަތްކުރާ މީހުންނާ، ރާއްޖޭގެ މިވަގުތު ދިރިއުޅެމުންދާ މީހުންގެ ރައްކާތެރިކަމަށް އެންމެ އިސްކަމެއް ދީގެން އެޅުނު ފިޔަވަޅެއް. ދެން އޭގެ ކޮންސިކުއެންސަސް އަޅުގަނޑުމެން އެ ތައްޔާރުވެ، އެކަމާ ގުޅިގެން ގެންނަ ބަދަލުތައް ގެންނާނެ. ދެން ފާހަގަކޮށްލަން މިއަދު ވާނީ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކާ ކުންފުނިތަކާ މި ނިންމުންތަކާ ގުޅިގެން ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތައް އެޅުމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އިލްތިމާސްކޮށްފަ. ކިޔަދޯ؟ އަޅުގަނޑުމެން މިހާރު މި ނިމުމުގެ ކުރިން ޑައިރެކްޓް ފްލައިޓްސް ވަނީ ހުއްޓާލާފަ ދެއްތޯ. އޭގެ އިތުރުން ހަމަ އެހެން ޓްރެވެލަރސް އަޅުގަނޑުމެން ހިއްސާ ކުރިން ކަންނޭނގެ، މިދިޔަ އަހަރާ ބަލާފަ ޖެނުއަރީ މަހުގެ ވެސް ސްޓެޓިސްޓިކްސް ހުރީ ރަނގަޅަށް. އަޅުގަނޑު ހީވަނީ ހެނދުނު ނޫސް ކޮންފަރެންސް ގަ އަޅުގަނޑު ހިއްސާ ކޮށްފައޭ ވަނީ އޭގެ މައުލޫމާތު. އެ ޖެހޭނެ އަޅުގަނޑުމެން ޗެކް ކޮށްލަން އިނގޭތޯ. މިއަދުގެ ނޫސް ކޮންފަރެންސް އަޅުގަނޑުމެން ސީދާ މި ސްޓޭޓްމަންޓަށް ތައްޔާރުވެގެން މި ތިބީ. އެކަމަކު ފަހުން ހިއްސާ ކޮށްލެވިދާނެ. އެހެން ސުވާލެއް. އަޅުން އަޅުގަނޑު ވަފާ ޕީއެސްއެމް ނިއުސްއިން. އަނެއް އަޅުގަނޑު ސުވާލަކީ މި މިހާރު ވަރަށް ބޮޑަށް ކަރަންޓީން ފެސިލިޓީސްތަކާ ބެހޭގޮތުން، ތަންތަނާ ބެހޭގޮތުން، ތަންތަން މި ހަމަޖެއްސުމާ ބެހޭގޮތުން ކަންނޭނގެ މި ބޮޑަށް ވާހަކަ މި ދެކެވެނީ. ދެން މިކަހަލަ ފެސިލިޓީއެއް ގާއިމް ކުރާއިރު، މިތަނަށް މީހުން ގެންދަން ޖެހިއްޖެ ހާލަތެއްގަ މި ޚިދުމަތް ދޭނެ ޚިދުމަތްތެރިން ތިބުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ކުރިން މިނިސްޓަރ ފާހަގަކުރެއްވި ކުރީ ދުވަހުގެ ބޭއްވި ޕްރެސްއެއްގަ މިހާރު މި ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ނޫނީ ހަތް ވަރަކަށް ބޭފުޅުން އޯލްރެޑީ މި ފެސިލިޓީސްތަކަށް ގެނެފަ، އަތޮޅު ތެރެއިން ވެސް ގެނެފަ، އަދި ރާއްޖޭން ބޭރުން ވެސް ގެނެފަ ވާ ވާހަކަ. މި ކޮބައިތޯ މިހާރު ޚިދުމަތްތެރިން މި ހަމަޖެއްސުމުގަ އޮތް މިހާރު މި އެ ފެސިލިޓީއެއްގެ ކެޕޭސިޓީއަށް، މިސާލަކަށް އެ ފެސިލިޓީއެއްގަ މި އައިސޮލޭޝަންގަ ނުވަތަ ސަސްޕެކްޓެޑް މީހެއް ގޮތުގަ ނުވަތަ އެނޫންވެސް ހާލަތެއްގަ އެ ފެސިލިޓީއެއްގަ ތިބޭ މީހުންގެ ނިސްބަތުން ސިއްހީ ޚިދުމަތްތެރިން އެތަނަށް ލާނެ. އެހެންމަ އެވަރަށް އަޅުގަނޑުމެން އެ ފެސިލިޓީސްތަކާ އެއްވަރަކަށް މީހުން ހޯދުމަށް މަސައްކަތް އެބަ ކުރިއަށް ގެންދާ. އެހެންމަ މިހާރު މި ތައްޔާރުވާ ފެސިލިޓީސްތަކުގެ އެ ފެސިލިޓީސްތަކާ އެއްވަރަށް ޚިދުމަތްތެރިން އަޅުގަނޑުމެން ހޯދަން. އޭގެ ތެރޭގަ ވަކި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ހާލަތަށް ބަލާފަ ޚިދުމަތްތެރިން ރެކްރޫޓް ކުރުމަށް މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އެ ފެސިލިޓީއަކަށް އެކަށީގެންވާ ވަރަށް އެތަނެއްގަ ޚިދުމަތްތެރިން ތިބޭނެ. މި މިނިސްޓަރ ދެންމެ ވިދާޅުވެސް ދެއްވާފަ، އެކަމަކުވެސް އަޅުގަނޑުމެން އަދި ރަނގަޅަށް ސާފު ނުވާތީ މި ޗައިނާގަ ޓްރާންސިޓް ކޮށްފަ އާންމުކޮށް ރާއްޖެ މި ކޮން ގައުމުތަކަކުންތޯ ކުރިން ޓުއަރިސްޓުން އަންނަމުން ދިޔައީ؟ ތަފާތު އެކި ގައުމުތަކުން އަންނާނެ. އެހެންވެސް މެއިންލީ ހަމަ ޗައިނާ މީހުން ޗައިނާއިން އަންނަމުން ދިޔައީ. އިނގޭތޯ؟ ދެން އެކަމް މިހާރު އަޅުގަނޑު މި ތަކުރާރުކޮށް މި ދަންނަވަނީ އެއްވެސް ޗާންސެއް މިހާރު ރާއްޖޭގެ ބޯޑަރުން އެތެރެވާކަށް މާދަމާއިން ފެށިގެން، މިރޭ 12 ޖެހުން ފެށިގެން ނޯންނާނެ އެއްވެސް ނެޝަނަލިޓީއަކަށް. މީކީ އެހެން ވަކި ނެޝަނަލިޓީއަކަށް ފިޔަވަޅެއް ނޫން. ދުނިޔޭގެ އެއްވެސް ޕާސްޕޯޓް ހޯލްޑަރަކަށް ޗައިނާގެ މެއިންލޭންޑުން މާދަމާއިން ފެށިގެން ފުރައިގެން އެއްވެސް ވައިގެ މަގަކުން ވިޔަސް، އެއްވެސް ގޮތަކުން ކަނޑުމަގުން ވިޔަސް ރާއްޖެއަކަށް އެތެރެ ނުވެވޭނެ. އަންނަމަ އަދި އިތުރު ސުވާލު ހަދަން. މި ތި ފާހަގަކުރެވޭ ދެން މިވަގުތު މި ޗައިނާ މީހުން ހަމަ ރާއްޖެ މަނާކުރޭ. އެހެންނަމަވެސް މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް ނޫން، ޗައިނާ މީހުން އައުން މަނާކުރީކީ ނޫން. އިނގޭތޯ ރަނގަޅުކޮށްލަދޭން ބޭނުން. ޗައިނާގެ މެއިންލޭންޑުން އެއްވެސް ޤައުމެއްގެ މީހަކަށް، އޭގެ މާނަޔަކީ އެމެރިކާގަ ހުރި އެމެރިކަން ސިޓިޒަންއަކަށް ނުވަތަ އެމެރިކަން ޗައިނީސް ސިޓިޒަންއަކަށް ނުވަތަ ޗައިނާ މީހަކު އެމެރިކާގަ ހުރި އޭނައަށް އާދެވިދާނެ. މި ބަލި ފެތުރެމުން ބާރުމިނުގަ މިދަނީ ޗައިނާގަ. ފުރަތަމަ ޗައިނާގެ ވޫހާން ސިޓީގެ، އެއަށްފަހު އެހެން ސިޓީތަކަށް ވެސް ފެތުރެމުން ދާ ނިސްބަތް ދުވަހުން ދުވަހަށް އިތުރުވެގެން މިދިޔައީ. އެ ސްޓެޕްސްތަކާ ގުޅިގެން އަޅުގަނޑުމެން މި އަޅަންޖެހޭ ފިޔަވަޅު މި އަޅަނީ. އެހެންވެ އެއްވެސް ވަކި ގައުމަކަށް އަޅުގަނޑުމެން އަމާޒުކޮށް އަޅާފައި ފިޔަވަޅެއް ނޯންނާނެ ކަމަށް އަޅުގަނޑު ރިކޯޑަށްޓަކާ ފާހަގަކޮށްލަން. އަދި މި އެހެންކަމަށް ވާނަމަ މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް މަހެއްހާ ދުވަހުގެ ތެރޭގެ ސްޓެޓްސް އެބަ ހުރިތޯ، މިސާލަކަށް ހަމަ، މިސާލަކަށް ޗައިނާއިން ބަލާކަމުގަ ވާނަމަ، ޗައިނާއިން ވެސް ހަމަ ގިނަ ދިވެހިން ދާކަށް އެބަ ފާހަގަކުރޭ ނުވަތަ މި އެކި ހަމަ ކަންކަމުގަ ފެއާތަކާ މިހެން ބޭއްވޭ އެކި ކަންތައްތަކަށް ދާކަން ފާހަގަކުރެވޭއިރު، އެ މައުލޫމާތުތައް އެބަ ހުރިތޯ މިހާރު މިސާލަކަށް މިވީ ގާތްގަނޑަކަށް 14 ވަރަކަށް ނުވަތަ މި ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ އެ އައި މީހުންގެ މައުލޫމާތު އިމިގްރޭޝަން ތްރޫކޮށް ޓްރެކް ކުރެވިފަ އެބަ ވޭތޯ، އެ މީހުންގެ ކަންތައްތައް މެޑިކަލީ އެއްވެސް ކަހަލަ ކަންތައްތަކެއް އެބަ ދިމާވޭތޯ، އެބަ ބެލޭތޯ، ޗެކް ކުރެވޭތޯ؟ އަޅުގަނޑުމެން އަތުގަ ރިކޯޑްސް އެއް އެބަހުރި. އަދި އަޅުގަނޑު ހީވަނީ އެކި ޕްރެސް ކޮންފަރެންސްތަކުގަ ޑޮކްޓަރުން ވެސް ތަކުރާރުކޮށް ވިދާޅުވޭ، ބަލަމުންދާ ސްޓެޓްސްތަކާ އެއްކޮށް ސުވާލެއް ކުރެވުނަސް އެ މިންވަރު އެބަ ހާމަކޮށްދޭން. އަދި އޭގެ އިތުރުން ޑަބްލިއުއެޗްއޯގެ މިންގަނޑަށް ފެތިފަ އެންމެ ސަސްޕެކްޓެއް މިއޮތީ. އެހެން ނަމަވެސް، އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެންގެ ކަމާބެހޭ އިދާރާތަކުން ކަންބޮޑުވުން ހުންނަ ކޭސަސްތަކުގެ އިތުރު ބެލުންތައް ބަލާ ވާހަކަވެސް މިދަނީ ހަމަ ކޮންމެ ނޫސް ކޮންފަރެންސެއްގަ ހާމަކުރަމުން. އެހެންވެ ބަލަމުން ރަނގަޅަށް މިދަނީ. މި ނޫސް ކޮންފަރެންސަކީ އަޅުގަނޑުމެންގެ މި ޓްރެވަލް އެޑްވައިޒަރީ ބޭއްވި ނޫސް ކޮންފަރެންސް. އެހެންވީމަ ﷲ އިރާދަކުރެއްވިއްޔާ ދެން އޮންނަ ނޫސް ކޮންފަރެންސްގައި ތިބޭފުޅުން ހުރިހާ ދިމާލަކުން އެބަހުރި ހިތުގަ ސުވާލުތައް. އެހެންވީމަ ހުރިހާ ސުވާލަކަށް ވެސް ސަރުކާރުން ޖަވާބު ދޭނަން. މި އަޅު ސުވާލަކީ، މި ވަރަށް އެހެން ޑިސިޝަނެއް ދެއްތޯ ތި ނެންގެވީ. އެންމެ ފުރަތަމަ ދުވަހުގަ ވެސް މި ބޭއްވިގެންދިޔަ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވަރަށް ގިނަ މި ނޫސްވެރިން ވެސް ކުރި ސުވާލެއް ކަންނޭނގެ ކިހާ ތާކުހޭ ތި ކަން ކުރައްވާނެ ދެއްތޯ. އޭރުގަ ނުކުރައްވާފަ މިހާރު ތިފަދަ ނިމުމެއް ތި ނިންމެވީ، ސަރުކާރަށް މި ރާއްޖެ ކިހާ ވަރެއްގެ ނުރައްކަލެއް އޮތީމަތޯ؟ އަޅުގަނޑުމެން މި ދަންނަވަނީ މި ފުރަތަމަ ދުވަހު ކޮރޯނާ ވައިރަސް މިންވަރަކަށް ނޫން ދެވަނަ ދުވަހަކު މިހިރީކީ. އަޅުގަނޑުމެން ތަކުރާރުކޮށް ދުވަހަކުވެސް ނުދަންނަވަމު މިވެނި ނިންމުމެއް ނުނިންމާނަމޭ. އަބަދުވެސް ދަންނަވަމުން މިދިޔައީ އޭރަކު އެ އޮންނަ ހާލަތަކާ ގުޅޭ ހިސާބުން އޭރަކު އަޅަންޖެހޭ ފިޔަވަޅެއް އަޅުގަނޑުމެން އަޅާނަމޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ އެހެން ކަހަލަ ނިންމުމަކަށް ވުރެ ވަގުތާ ހާލަތަށް ބަލާފަ އެޅުނު ރަނގަޅު ފިޔަވަޅެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ވިދާޅުވެއްޖެ މި ހަރަދު ކުޑަކުރުމުގެ ގޮތުން ފިޔަވަޅުތަކެއް އަޅާ ވާހަކަ. މި ކޮބާތޯ އެ އަޅާ ފިޔަވަޅުތަކެއް ކުޑަކޮށް ތަފްސީލް ކޮށްލަދެވިދާނެތޯ؟ މިހާރު ވާނީ ފިނޭންސްގެ ސަރކިއުލަރ ނެރިފަ ކުންފުނިތަކުގެ ވެސް ހަރަދުތައް ކުޑަކުރަން އަދި ސަރުކާރު ވުޒާރާތައް ވެސް ދެން އޭގެ ތަފްސީލްތައް އަޅުގަނޑުމެން އެހެން ނޫސް ކޮންފަރެންސަކަށް ހާމަކޮށްދޭނެ. ތަކެއް މަދުކޮށް އެކަހަލަ؟ ނޫން، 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 ނޫން. އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް މި ކުރަނީ ހަމަ ހުރިހާ މުވައްޒަފުންނަށް ވެސް މުސާރަ ވެސް ބަރާބަރަށް ހަމަ ދެވެންޖެހޭ. މި ދައުލަތެއް މި ގައުމު ހިނގަންޖެހޭ. ހުރިހާ ނޫސްވެރިންވެސް އެނގިވަޑައިގަންނަވާނެ މި ގައުމަށް އާމްދަނީ ވަންނަ އެންމެ ބޮޑު ސިނާއަތަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. އެހެންވީމަ އެ ސިނާއަތަށް ލިބޭ ލޮޅުމަކީ ވެސް ހަމަ ކޮންމެ ރައްޔިތަކަށް ވެސް ލިބޭނެ ލޮޅުމެއް. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޑެސިޝަންސް ތަކަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން. އެއަށް ފަހު އަޅުގަނޑުމެން ހަމަ އިޤްތިޞާދީ ގޮތުން ވެސް މި ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ކޮންމެ ރަށަކުން ވެސް މަޝްރޫޢުތައް ވެސް ހަމަ މިތިބީ ނިންމާ ހަމަ ހުވަފެންތަކުގަ މިތިބީ، ބޭނުންވެފަ މިތިބީ. އަޅުގަނޑުމެންގެ ބަޖެޓު، ލިމިޓެޑް ބަޖެޓެއްގެ ތެރޭގަ ކޮންމެ އަހަރަކު ސަރުކާރު މި ދަނީ. ދާއިރު މިފަދަ ކަމެއް ދިމާވުމުން އިސްވެ އެއާ ދުރާލާ ތައްޔާރުވުމުގެ ގޮތުން ހަރަދު ކުޑަކުރަން މި ނިންމީ. އެހެން ނަމަވެސް ހަމަ ﷲ އިރާދަކުރެއްވިޔާ މި ކަމުން އަޅުގަނޑުމެން ހުރިހާ އެންމެން ގުޅިގެން އަރައިގަންނާނަން. އެހެންވީމަ، ނަގަންޖެހޭ ސްޓެޕްސްތައް މިދަނީ ނަގަމުން. މިނިސްޓަރ އަމީން ކުރީގަ ފާހަގަކުރައްވާފަ ހަމަ ސުވާލު ކުރުމުގަ ވެސް ކުރިއަށްވުރެ ސްޕީޑް ރަނގަޅަށް ކުރިއަށް ދާކަމަށް. މިހާތަނަށް ޖުމްލަ އަދަދަކީ ކޮބާތޯ ސުވާލު ކުރެވުނު ފަރާތްތަކުގެ؟ މިދެންނެވި މިއަދު އަޅުގަނޑުމެން މި އެނައުންސްމަންޓް އައިމަ އެ ޑޭޓް މި މައުލޫމާތު ހިފައިގެން އަޅުގަނޑު ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކޮށްދޭނެ އިނގޭތޯ ކުރިއަށް. އިތުރު ސުވާލެއް ވޭތޯ؟ އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ޑެއިލީކޮށް އޮންނަ ޕްރެސް ކޮންފަރެންސްތައް ބާއްވާނަން. މިއަދު މި ގަޑީގަ އަޅުގަނޑުމެން މި ބޭއްވީ، މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި ނިންމެވި ނިންމުމާ ގުޅިގެން މި ޓްރެވެލް އެޑްވައިޒަރީއާ ގުޅޭ ގޮތުން މައުލޫމާތު ދިނުމަށްޓަކާ. މި ހިސާބުން ނޫސް ކޮންފަރެންސް ނިމުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ތެންކް ޔޫ. We just brought you the press conference on the latest updates of coronavirus in the world. In the press conference, the Minister of Tourism, Ali Waheed, and the Minister of Health, Abdullah Ameen, briefed about the current status of coronavirus in the world. In addition, as the first tourist out of China has been declared dead, the precautionary measures have also been increased. As of that, right now, no nationality traveling from China would be allowed in Maldives starting from 1200 hours today. We'll continue with the news. Minister of Foreign Affairs Abdullah Shahid reveals all assistance required by the Maldivians evacuated from China to India will be provided with arrangements made to contact their families. Seven Maldivians who were in Wuhan City, the epicenter of the novel coronavirus outbreak in China, have been evacuated to India. The Maldivians will be kept in India at a quarantine facility where they will be monitored as per international health guidelines. Speaking in a press conference, the foreign minister said seven Maldivians have been taken to India according to the instructions from President Ibrahim Mohamed Solih. The minister said all Maldivians have safely reached the Chhawla camp in India, adding they will be monitored according to international standards. He stated they will be provided with the mobile SIMs and other assistance required, assuring the situation is closely being monitored. Furthermore, the foreign minister added the remaining 43 Maldivians in China are also closely monitored. He appreciated the assistance provided by the government of India in evacuating the Maldivians on a special flight, at the same time acknowledging the cooperation and assistance extended by the government of China in facilitating the evacuation of the Maldivian nationals. Minister of Health Abdullah Ameen reveals the 20-year-old Maldivian man quarantined due to the suspicion of a novel coronavirus in Maldives is in good health. Speaking at a press conference, Minister Ameen said the symptoms observed from him are no longer evident and he is in a good condition. A 20-year-old man who arrived from China was quarantined last week to ensure he was not affected with the coronavirus. He was quarantined as he had common flu after a week from his arrival. The Maldivian quarantine facilities follows the standards set by World Health Organization, WHO. Health Minister Ameen said two more individuals have been quarantined to ensure safety and samples have now been sent to Pune, India to test for the virus. The minister further said an additional facility has also been set up in Faru Kolfushi and arrangements for quarantine is made. He said efforts are ongoing to increase the capacity of isolation units. The health minister assured the administration aims to prevent individuals carrying coronavirus arriving in Maldives, and more stricter screening processes have been established at all ports. He stated the ministry have made arrangements to send the samples from Maldives to India and Thailand for testing. According to Minister, 712 people were questioned over the last 24 hours and relevant and necessary information shared with them regarding the virus. He also revealed plans to conduct awareness sessions in all inhabited islands in the country, which is expected to be completed in the next 3 days. The government declares the presidential retreat Ara as a quarantine facility for novel coronavirus. Speaking at the daily press conference held to inform the public on the coronavirus, Minister of Tourism Ali Waheed said President Ibrahim Mohamed Solih has proposed to utilize Ara as a quarantine facility. He said the island has now been fully prepared as a quarantine facility. Furthermore, the Minister Ali Waheed revealed efforts are underway to establish quarantine facilities in Farukolfushi as well. The minister noted arrangements have been made to tackle an outbreak in Maldives, assuring the country has been fully prepared considering the rate of the global outbreak so far. Moreover, the minister said all passengers entering Maldives via any port will be fully screened using thermal cameras. He revealed further camera setups and technical experts will arrive in Maldives on February 4. Health Protection Agency, HPA, reveals the food imported from China undergoes a more vigilant inspection. Speaking to the press, Senior Scientific Officer Sajida Mohammed said HPA is inspecting Chinese imported food under a stricter guideline following the novel coronavirus that originated in the Chinese city of Wuhan in Hubei province. Sajida said the items imported from China are mostly seafood and they have a very short shelf life and hence are stored for a short period of time. She further said unlike the seafood imported from China, other food items pose a lesser risk of carrying coronavirus as most other food items are generally imported from Europe. The administration is taking various measures to prevent individuals affected with coronavirus entering in the Maldives to ensure safety of the people. Health authorities call for personal hygiene and other preventive measures to prevent against the virus. Maldives Fund Management Corporation, MFMC, launches an SME Innovation Fund to support small and medium enterprises. The 1.3 million US dollars worth SME Innovation Fund launched by the MFMC is aimed at supporting innovative products and work. The fund will support innovative and inventive products and services from small and medium enterprises and help find a market for their products. The fund will also provide additional assistance to SMEs. At a function held in Hotel Jen, the event was launched by Minister of Economic Development Fayyaz Ismail. Speaking at the function, Minister Fayyaz said the fund aims to operate wider than only providing the necessary funding for SMEs, as the funding will very largely be provided by SME Development Finance Corporation, SDFC. He said the fund will help SMEs to grow and develop as economic development is dependent on the growth. He further anticipated the fund will grow with the support from private businesses. The SME Innovation Fund will support investments in technology, hospitality, health services, agriculture, environmental protection, and arts, in addition to craft, in addition with providing the funds to develop new technologies necessary for the financial sector. The funding windows of the SME Innovation Fund are February, May, and August. On the occasion of the launch, MFMC has introduced as a Maldivian and a Maldives Innovation Quest for SMEs. The SMEs that submit best technological and other interesting product proposals will be given the opportunity to participate in the Technology Expo in Dubai in March. MFMC is a 100% state-owned enterprise established under a presidential decree mandated with the working on diversifying and increasing investments in Maldives, in addition to creating a more conducive and conducive environment for foreign investors. Managing Director of State Trading Organization, STO, Hussein Amr reveals plans to start a shipping line in the first quarter of this year. Speaking to brief the press about the ongoing developments, Managing Director Amr said additional details will be shared with the media later, as the inspection and inception still requires a lot of work from State Trading Organization, STO. Amr said STO is planning to begin a shipping line as part of the vision to invest in larger businesses. STO aims to take larger investments after leaving smaller businesses to small and medium enterprises, SMEs. With an own shipping line, STO expects to increase its profits significantly and reduce the existing shipping costs charged by the foreign shipping vessels. The first shipping line was created in Maldives during the administration of President Ibrahim Nasir in the 1970s. Maldives National Shipping Limited, MNSL, ran successfully for many years before it was declared bankrupt. STO earlier said MNSL ran bankrupt due to the lack of proper port and lack of preparation and awareness to the changes in the freight market. STO assured it will begin operations after thorough preparations and said it is currently carrying in feasibility studies to analyze the market. China's transport authorities have beefed up scrutiny and disinfection at expressways, toll gates, airports and train stations to prevent and control the spread of pneumonia caused by a novel coronavirus amid a peak in return trips after the Spring Festival holiday season. Railway stations across the country started to meet a peak in return trips after the planned week-long Lunar New Year holiday season that began on January 24th was extended to February 2nd as a measure to contain the novel coronavirus outbreak. In Harbin, the capital city of northeast China's Heilongjiang province, the railway's disease prevention and control workers donned protection suits, gloves and shoe covers before boarding a train to start their disinfection and sterilization work. They first sprayed disinfectants on the surface of objects in the compartment and into the air. They also sterilized wash basins and toilets and applied disinfection to the crowded carriages with hard seats twice. In southwest China's Sichuan province, the local traffic administration has adopted a string of measures to prevent and control the epidemic at expressways, toll stations, rest areas and bus stations, including having drivers and passengers of passing vehicles take temperature, helping them disinfect cars and recording the relevant data. Return trips via the province's expressways dropped by about 70% during the Spring Festival travel rush from the previous year as a result of the outbreak of the viral pneumonia since mid-December. Yet over recent days, there has been a sharp increase in return trips for resuming work in the provincial capital city of Chengdu. To curb the spread of the new coronavirus, all passengers entering Shanghai via expressways, airports and train stations are required to fill in a health form starting from Saturday. At a video meeting Saturday, the Traffic Management Bureau of the Ministry of Public Security said without permission, no departments or individuals are allowed to close expressways, block the national and provincial trunk roads or set up roadblocks on highways to block passing vehicles so that emergency supplies and production and living materials can be transported. Tokyo officials hold a ceremony to mark the completion of Ariake Arena, the venue for volleyball and wheelchair basketball during the 2020 Summer Games. Players from the Japanese women's national volleyball team and men's wheelchair basketball team took part in short practice sessions on the new court. Government officials, including Tokyo Governor Yuriko Koike and Olympic organizers, held a tape-cutting ceremony to inaugurate the new facility. Koike, asked later by reporters about the new coronavirus, encouraged people to practice good hygiene by washing up and wearing masks as part of personal hygiene measures to help control the spread of the virus. It may sound more like science fiction than science fact, but researchers have created bionic jellyfish by embedding microelectronics into these Umbellulata marine invertebrates with hopes to deploy them to monitor and explore the world's oceans. The researchers said a small prosthetic enabled the jellyfish to swim three times faster and more efficiently without causing any apparent stress to the animals, which have no brain, central nervous system or pain receptors. The next steps will be to test ways to control where the jellyfish go and develop tiny sensors that could perform long-term measurements of ocean conditions such as temperature, salinity, acidity, oxygen levels, nutrients and microbial communities. They even envision installing minuscule cameras. The study involved a common type of jellyfish called moon jellyfish with a diameter of 4 to 8 inches. Jellyfish propel themselves through the water by contracting their muscles to collapse their umbrella-shaped body and then relaxing. The prosthetic, basically a chip, battery and electrodes that stimulate the muscle, causes the jellyfish to pulse their bodies more frequently, akin to how a pacemaker regulates heart rate. The prosthetic is eight tenths of an inch in diameter. Jellyfish are known to secrete mucus when stressed. No such reaction occurred during the research, and the animals swam normally after the prosthetic was removed. There are many existing technologies to study the ocean near the surface, including satellites and robotic sailboats called sail drones. But knowledge of the ocean declines at depths greater than about 65 feet, where researchers must rely either on instruments deployed from ships, costly to operate, or use smaller underwater vehicles typically limited to day-long operation due to energy storage limitations. And with that, that concludes the English bulletin for today. Have a pleasant day ahead. Goodbye.